ความตายเป็นสิ่งที่หนีบ่ได้ บ่มีเครื่องป้องกัน ความตายบ่มีผู้ใดหลีกได้จักคน เห็นบ่ล่ะ จั่งว่าทุกคนในขณะที่เฮามีชีวิตอยู่นี่ ผิดพลาดก็แก้ไขซะ ผิดพลาดให้แก้ไข ผิดใจให้ขอโทษ มีเรื่องหยังกะคุยกัน เคลียร์กันตั๊วเนาะ เพราะว่าความตายบ่มีนิมิตหมายว่าสิตายมื้อใด แต่ว่าตายแน่ หนีบ่ได้ การปฏิบัติธรรมจริงๆ แล้วก็ให้ยอมรับความจริง แล้วก็รสแห่งธรรมนี่ บ่แม่นคำเว้าที่เฮาสิเข้าถึงได้ง่ายๆ แต่ว่าเข้าใจอยู่ คำว่ารสแห่งธรรม รสใดที่จะเสมอด้วยรสแห่งธรรมไม่มี เวลาเฮาประสบพบเจอกับเหตุการณ์จริงๆ เด้ เฮาจั่งสิเข้าถึงมันได้ เห็นบ่ ฟ้าผ่าเปรี้ยงป้าง เปรี้ยงป้าง คือมื้อคืนนี่แม่นบ่ เฮาว่าเฮาปฏิบัติธรรม เฮาว่าเฮายอมรับความตาย เฮาว่าเฮาตายยามใดก็ได้ สบาย ว่าเด้ เนาะ ผมบ่ห่วงหยัง ผมบ่กังวลหยังแหละ ผู้ข้าบ่เอาหยังอีกแล้ว ว่า นั่นคำเว้า ตอนมันบ่ทันมีเหตุการณ์ แม่นบ่ นั่นแหล้ว เหตุการณ์จริงเป็นจั่งใดบาดนี้ โอ้ย ย้านหดอยู่ว่าซั่น หาแนวอุดหู จักหมอน จักผ้าห่มโตๆ ไผก็เลยย้าน นั่นแหละธรรมะของจริง เห็นบ่บาดนี้ นั่นแหละของจริงเลย ปานนั้นว่าบ่ย้าน ตายยามใดก็ได้ว่าซั่น แล้วมีผู้ใดซ่อยพวกเจ้าบ่ได้ ได้บ่บาดนี้ บ่มี เอิ้นหาหลวงปู่หลวงตาหลวงพ่อ โอ้ย สารพัดจะขอร้องอ้อนวอนเนาะ เฮ้ย สิธรรมดาบ่ เอิ้นหาไผ ไผก็บ่มาหา ไผก็บ่ซ่อยได้เนาะ นั่นแหละ มีหยังสิป้องกันความกลัวให้เฮาได้ ก่อนที่สิตายนี่เด้ รู้จักบ่ มันสำคัญคัก ก่อนที่สิตายนี่ ตอนที่ดิ้นรนหาคนมาซ่อยนี่เนาะ สวดคาถาใดก็สวดเข้าไป มึงสวดเข้าไป สวด เอา นำเข้าไป เอิ้นหาหลวงปู่หลวงตาองค์นั้นองค์นี้ อาจารย์ซ่อยผู้ข้าแหน่ ว่าซั่น โอ้ย เฮานั่งสูบยาเสยอยู่ นั่นแหละรสแห่งธรรม ชนะรสทั้งปวง เป็นของจริง บาดนี้ ตอนนั่งฟังอยู่จั่งซี้สบาย เข้าใจ ฮู้จักหลาย ฮู้จักเบิดเนาะ เมื่อเข้าเหตุการณ์จริง จักบ่เหตุการณ์จริงบาดนี้ อุ้ย มันย้านตาย สารพัดแต่สิยื่นมือไปขอความช่วยเหลือจากผู้อื่น นี่ ยื่นมือไปแบบใด คิดถึงเบิด ตั้งแต่พระพุทธเจ้าลงมา พระโมคคัลลา พระสารีบุตร หลวงปู่มั่น หลวงตาบัว หลวงพ่อ ครูบาอาจารย์ เอิ้นจั่งใดล่ะ เขาก็บ่ปัดหยังให้ เขาเสยอยู่ สวดคาถาบาดนี้ โอ้ย นำเข้าไป คาถาป้องกันนั่น คาถาป้องกันนี่ ทั้งมันป้องกันความคิดเจ้าของบ่ได้เด้ รู้จักบ่ล่ะ นั่นแล้ว สุดท้ายออกนอกตัวเบิดไปเลย ออกนอกลมหายใจเบิด เพราะว่าหยัง มันย้านตาย นั่นแล้ว ฟ้าผ่าอยู่เปรี้ยงป้าง สวดบ่ทันได้จบ อยู่ผ่าไป 10 เทื่อละ หั้งสวดหลาย กูหั้งลงหลาย ซะอยู่เปรี้ยงปัง ตึงปัง เปรี้ยง เปี้ยปะอยู่เนาะ นั่นแหละ บ่ว่าไผก็แล้วแต่ ทุกๆ คนอยู่ในนี่ล่ะ หมู่ภิกษุสงฆ์ก็ตาม หมู่คนมาปฏิบัติก็ตาม เข้าใจดีแล้วยัง บัดนี้ว่าเจ้าของรู้ธรรม เห็นธรรม หรือได้ธรรม นั่นแหละ หมู่พระสงฆ์องค์เจ้าก็คือกัน จะพึงพยากรณ์ตัวเอง ว่าตัวเองเป็นอรหันต์นั่นเนาะ พวกว่าเจ้าของเป็นอรหันต์สึกไปหลายแล้วเด้ พวกพยากรณ์ตัวเองเอาเอง อรหันต์เกิดขึ้นแล้ว พุ้นน่ะ ไล่สอนคนได้บาด ไล่สอนธรรมะคนนี่ธรรมดาบ่ มาก่อน มาก่อน คือมาฟังธรรมก่อน ธรรมดาบ่ ไผก็ตามเด้อ อย่าเพิ่งพยากรณ์ตัวเอง ว่าตัวเองบรรลุนั่น โสดา สกิทาคา อนาคา เนาะ อรหันต์ อย่า อยู่ซื่อๆ โลด แต่ฟ้าผ่าฟ้าฮ้องซื่อๆ ก็พากันสั่นแงกๆ เขาสิตายแล้ว เอาฮอดหมอนอุดหู มันก็ยัง อุ้ย มันดังเข้าหัวใจเพิ่นเด้ เนาะ เปี้ยะเข้าหัวใจเพิ่นเด้ นั่นแหละ การปฏิบัติจริงๆ แล้วนะ มันต้องได้อรรถรส รสแห่งธรรม เข้าสู่หัวใจ เห็นความจริง ประสบการณ์จริง มันคนละเรื่องกันเลย ฟ้ามันลงน่ะ 100 กว่าเทื่อพุ้น แม่นบ่ล่ะ 100 กว่าพุ้นเด้ พวกเจ้านับบ่ ข้อยก็บ่ได้นับดอก ข้อยรู้ได้ซื่อๆ ว่ามันลง 120 เทื่อนะ จั่งซั้นแล้ว มีแต่ฟ้าล้วนๆ ฝนก็พอแต่แอมๆ ฝนรินนี่น้อย ลมกับฟ้าบัดเฮิ่ม เปี้ยง เปี้ยปะเนาะ นั่นแหละธรรมของจริง จักบ่ล่ะบาดนี้ บ่ได้อยู่ในตำรา บ่ได้อยู่ในความจำที่ฟังมา บ่อยู่ในความคิดที่สรุปไว้ อยู่ในปัจจุบันขณะที่เจ้าของพบเลย นั่นแหละปัจจุบันขณะ ผู้ใดก็ย้านตายเบิดบัดนี้ สั่นอยู่งอกๆ อยู่ จินตนาการ ผู้ใดก็ว่าแต่ลงเฮือนกูนี่แหละ แต่มันฮ้องอยู่ไส มันดังอยู่ไส ก็ว่าแต่ลงของเจ้าของนั่นแหละ เนาะ นี่ธรรมะของจริง ว่าซั่นสิว่าความจริงบ่ ธรรมะแปลว่าความจริงบ่ จริงโดยประสบการณ์ใด จริงโดยเหตุการณ์ใด มันก็จริงอันนั้นแหละ